만나면 좋은 친구 MBC. 피디님께서 얼마나 똑똑하시고 또 얼마나 지혜로운 피디님인지 제가 익히 다 알고 있잖아요. 그래서 질문을 하나 드리도록 하겠습니다. 자, 11월 11일은 무슨 날이게요? 잘 모르겠네요. 여러분 다들 인기 많으셨죠? 저도 그날 정말 인기 많았어요. 피디님, 공감 절대 못하시죠? 여러분은 11월 11일을 어떤 날로 알고 계시나요? 11월 10일이 우리가 생각하는 그 막대가다데이 말고요. 또 다른 날이 있다라고 하더라고요. 전혀 혹시 눈치 못 채시겠어요? 흑토자가 세 개라서 삼토. 농업인들이 하나 되고 농촌과 도시가 교류하는 소통의 시간. 삼토 페스티벌입니다. 풍성한 즐길거리와 우리의 소중한 소원까지 담은 도심 속 팜파티. 지금 만나러 갑니다. 가을을 재촉하는 비로 세상이 촉촉한 9월의 어느 날. 11월 10일을 하면은 뭔가 이렇게 막 주고받는 그 날이잖아요. 그건 아니고 11월 11일은 그러니까 11월 11일은 농업인의 날이라고 생각합니다. 아유, 맞습니다. 지금으로부터 60년 전에 네. 농업인의 날을 처음 제정을 해서 농업인의 날을 제창한 원홍기 선생. 1964년 전국에서 처음으로 원주에서 농민의 날 행사를 열었는데요. 이후 강원도는 물론이고 전국으로 확산시킨 주인공입니다. 2003년 이전에는 농민들의 삶에 작은 위로를 전하기 위한 행사였다고 하는데요. 이 삼토 페스티벌이 만들어지게 된 특별한 계기가 있어요? 삼토 페스티벌에 삼토는 흑토자가 세 번 모이는 11월 11일 11시에 농업인의 날 기념식을 하는 것이 계기가 돼가지고 2003년도부터는 도시 소비자와 생산자가 서로 만족할 수 있는 도농 상생을 만들어 보자라는 의미에서 삼토 페스티벌을 개최하게 되었습니다. 농업인들만을 위한 축제를 넘어 시민들과 함께 즐기고 상생하자는 축제. 국가 기념일을 제정한 최초 발상지로 그 의미를 기념하는 행사가 매년 결실의 계절에 원주에서 열리고 있죠. 본격적으로 축제를 즐기려는데 또 넣고 이렇게 쌓아서 뭘 좀 배우고 있는데 지금은 사라진 것을 만들어봤습니다. 계란을 10개씩 집으로 묶어서 운반했던 그 시절. 고생스럽고 어려운 작업이지만 다 만들고 나니 삶의 의미를 담고 있었습니다. 아니, 근데 선생님, 일단은 하라고 해서 하기는 했는데 왜 이렇게. 한 거예요? 지금은 결혼을 하면 이런 담는 용기가 있는데 우리 조상들이 머리를 쓴 게 볏짚을 이용해서 꾸러미를 만드는 거예요. 이래가지고 시장에 갖다 팔기도 하고 집에 보관도 하고 그랬던 거예요. 2030 세대는 모르기 때문에 그래서 저희가 이 삼토 축제 하면서 결혼 꾸러미 체험 행사를 하는 거예요. 자, 이번엔 다양한 원주의 농특산물을 만나볼 수 있는 곳. 농민들이 생산한 로컬 푸드를 직접 준비해서 소비자들을 초대한 저작거리입니다. 우리 어머니께서 오늘 가지고 나오신 품목은 어떤 거죠? 메론이에요, 메론. 이 메론이요. 네. 우리 어머니 얼굴보다도 언니 얼굴 한 3배 정도 크기네. 그쵸. 제가 대두거든요. 아니, 멜론을 볼 때는 뭐를 딱 봐야지 요 멜론이 좋은 놈이구나 하고 알 수 있어요. 메론은요, 요 네트가 아주 촘촘하고 선명하고, 그리고 이제 네트가 꼭지 부분까지 꽉 차 있어야 돼요. 야, 어때? 이걸 그냥 한 입 네. 먹으니까는 네. 제 온몸에다가 멜론 향수를 그냥 확 뿌려놓은 것 같은 그런 느낌이죠. 그쵸. 멜론 향. 난 너무 좋아, 멜론. 원주 머스크멜론을 아시나요? 특유의 향이 진하고 과즙이 풍부해서 인기가 높은 작물. 나도 이것 좀 먹어보고 넣어줘. 메론만 먹지 말고. 아니, 언니 갑자기 이렇게 나타나셔가지고 제 입에다가 지금 넣은 거 이거는 치약수 함유네. 산에서 나는 고기. 원주의 특산물 치악산 큰 송이버섯. 기존의 다른 버섯과는 비교가 안 될 정도로 크기가 크죠.
올 한 해 품목 농업인 연구회의 활동과 성과를 선보입니다. 원주에서 이 멜론이 나온다는 것 자체도 이제 모르시는 분들이 많은데 제 농산물 홍보하고 이래서 좋고요. 그다음에 또 이제 다른 농업인들하고 만날 일이 거의 없거든요. 서로 대화도 하고 또 이제 소통도 하고. 그렇죠. 예. 그런 게 참 좋은 것 같아요. 여기 와서 소비자분들이 좀 어떤 얘기 많이 들려주던가요? 좋다 그러죠. 뭐 이런 데 나오니까 별거 다 있네. 아유 이버섯은 처음 먹어보네. 어머 세상에 어떻게 몰랐지. 그러고 홍보도 할 수 있고 네. 소비자분들은 몰랐던 거 알 수도 있고 네. 이러니까 이런 자리가 진짜 많아지면 더 좋겠네요. 그렇죠. 전국적으로 소비자 만남의 날 행사는 전국적으로 다 해야 된다고 생각해요. 비가 오는 날씨에도 많이들 찾아주신 시민들. 연자방아의 개성 넘치는 허수아비들도 축제장을 지키며 농촌의 풍경을 선물합니다. 작가님께 꼭 드리고 싶은 말씀이 있는데 앞으로 이 삼토 페스티벌은요 리포터 저 불러주세요. 저와 모두의 소원이 이루어지길 바라며 지금 이 타이밍에 저희가 먹어야 되는 거는요 하나 둘 셋 아우 두말할 필요 없이 지악산 한우는 먹어야죠. 영롱한 마블링을 어떻게 그냥 지나치겠어요? 우리 한우는 원주에서 생산한 조사료, 옥수수 사일레지나 이런 것을 배불리 먹여서 그 소가 편안하고 쾌적한 환경, 그러다 보니까 고급력의 좋은 품질의 소가 생산이 되는 거죠. 저 지금 약간 현기증 나기 시작을 아우. 했거든요. 지악산 한우는 고기의 맛과 색을 일정하게 하기 위해 혈통을 관리한다네요. 고소하면서도 살살 녹고 역시 소문대로 달달한 맛까지 나는 지악산 한우. 넌 나를 춤추게 해. 제가 한우를 30년 정도 사육을 했는데 올해처럼 사료 고가 사료값에 떨어지는 소값에 참 정말 아주 엄청 힘든 해가 아니었나. 이왕이면 단돈 10원 한 장도 붙이지 않고 요 세팅 상차림비만 받고 소비자들한테 이렇게 보내드리고 있습니다. 맞습니다. 올해 치솟는 물가에 소비 위축에 너무나도 힘들었던 시간이었잖아요. 그럼에도 손님들을 먼저 생각하는 사장님들. 이번 축제의 매력 중 하나가 이분들의 넉넉한 인심과 푸근한 손맛이 아닐까요? 여기서 어떤 음식 드셨어요? 저희 떡볶이, 순대, 쌀국수, 수수볶음이, 감자떡. 축제장에서 즐겨야 하는 맛있는 음식들 하나도 안 빼놓고 다 챙겨 드셨네요. 진짜 행복했겠다. 이 삼토 페스티벌에 약간의 또 다른 축제와의 차별점 어떤 게 있는 것 같아요? 음식이 신선하다? 금방 만들어 온 거, 뭐 우리 지역에서 나온 음식들 그런 걸로 하다 보니까 더 신선함이 느껴지는 것 같아요. 당연한 거 아니겠어요? 삼토 페스티벌 장점 3가지 갑니다. 릴레이로 갈게요. 시작! 우리 제품을 직접 저렴한 가격으로 살 수 있다. 눈이 즐겁다. 눈이 즐겁다. 즐길 거리가 많다. 자, 여기는 어디입니까? 하나, 둘, 셋! 삼토 페스티벌! 흙에서 태어나 흙에서 살다가 흙으로 돌아가는 우리. 뗄래야 뗄 수 없는 흙과 사람처럼 농민들의 땀의 가치를 빛나게 해줄 우리. 농업인과 소비자를 이어주고 소통하고 상생하는 이 삼토 페스티벌은 앞으로도 계속 우리를 찾아옵니다. 그 소양강댐 그 수몰 이재민에 대해서 실향민에 대해서 그런 얘기가 막 와닿아요. 그래서 그거에 이렇게 동화하다 보면 그 수몰될 때 그분들이 어디로 갈까 그런 거에 대한 얘기이기 때문에 저희가 이제 수몰민들에 대해서 공부도 하고 인터뷰도 하고 만나기도 하고 하면서 언뜻 알고 있는 거랑 너무 다른 굉장히 많은 이야기가 있고 주민들이 직접 만든 우리 마을 이야기, 그 깊은 곳에 묻어둔 이야기가 연극으로 다시 태어났습니다. 에베뉴 외갓집 파이팅! 춘천하면 떠오르는 곳 소양강댐입니다.
춘천을 대표하는 관광지인데요. 이 깊고 넓은 소양강댐 아래 고향을 내어줘야 했던 사람들이 있습니다. 댐이 건설되면서 약 18,000여 명이 고향을 잃어야 했고 고향에서의 추억들도 물속에 가라앉았습니다. 소양강댐이 건설되고 50년이 흐른 지금, 그때 나누지 못했던 이야기들이 연극으로 다시 태어났습니다. 소양강댐이 있는 신부급 주민들의 열정에 의해서 말이죠. 지금 공연이랑 똑같이 해주셔야 돼요. 그러니까 일단 뭐가 조금 부족한 부분이 있더라도 최대한 감정도 그렇고 모든 에너지를, 그래야 이게 예쁘게 나오거든요. 화이팅! 화이팅! 이 무란리에서는 말벌, 독사, 나, 미자 요 세 개는 각별히 낙동강하다 있거라. 소양강댐이 건설되기 전 무란리 마을이 배경인데요. 수몰민의 아픔과 애환을 위로하기 위해서 기획한 음악극인 에레니의 외갓집에 온 당신입니다. 저는 에린이고요. 저는 에렌이. 뭔 차이가 있나요? 같은 사람이에요. 동명, 그러니까 저의 어린 시절. 제가 이제 늙었을 때 해상하는 장면에서 얘가 등장하는 거예요. 네. 어릴 때 에린이었는데 외국으로 나가면서 에렌이로 활동을 하시는 거죠. 미국으로 건너간 에린이, 에렌이라는 이름으로 미국에서 살다가 고향을 그리워하는 장면으로 연극은 시작됩니다. 아름다운 에렌이 어쩌고. 엄마, 소원이 하나 있는데 남미는 나중에 가고 나랑 한국에 가보자. 용궁이라고 들어봤니? 엄청 커. 그게 너 할머니 집이야. 상대방의 말투, 기미, 여기에 집중을 좀 해줬으면 좋겠어요. 목소리, 뭐 떨림, 뭐 이런 거를 그냥 거기에 집중을 하고 제시는 여기 집중. 지금 본인들한테 너무 집중해. 본인들 감정, 표정, 태도 이런 거요. 오케이? 그래서 안 붙어 이 장면이. 2018년에 결성한 신북문화예술공동체. 신부급을 중심으로 그저 예술이 좋아서 모인 순수 시민극단인데요. 해마다 멋진 연극을 발표해왔습니다. 배우를 하셨다가 쉬시는 분들, 또 연극영화과 다니는 학생들, 처음 하시지만 하고 싶으신 분들, 저희는 이제 저희 팀 특징은 아무 경계 없이 하고 싶은 사람은 누구나 한다. 그리고 저희는 원칙이 있는데 저희는 노 오디션과 그다음에 어떤 사람이 신청을 해도 같이 한다. 건강검증이 아니고. 센스쟁이. 영광이죠. 이렇게 부모님이랑 연결하는 게 좀 어렵잖아요. 신기하고 재밌어요. 좋아요. 추억 쌓기로 지금 하고 있는데. 얘가 화장실 안에서 대사 치면 전 바깥에서 거실에서 받아쳐요. 이번 연극을 위해서 올해 3월부터 매주 토요일마다 모여서 연습을 했는데요. 익살스러운 표정, 자연스러운 말투, 호흡까지 척척, 프로배우 못지않습니다. 저기 지나가는 바람. 그리고 이 모습을 흐뭇하게 바라보는 한 분이 계신데요. 연극의 소재가 된 주인공입니다. 눈을 감아야 볼 수 있었던 고향의 추억을 무대 위에서 만날 수 있다니 그 누구보다도 애틋한데요. 발끝에 힘을 주고 올라 그게 중간중간 연극과 음악, 무용이 어우러지는 음악극. 웃음과 눈물, 감동이 어우러진 무대입니다. 내 어린 시절 하늘 높이 뛰던 저기 지나가는 바람.
연기하랴 노래하랴 열정 없이는 해내기 쉽지 않습니다. 구름 따라가는 새들 바라보는 우리. 이번 연극이 더 가슴에 와닿는 이유는 누군가는 실제로 겪었던 슬픔과 애환이 담겨있기 때문입니다. 여러분들이 또 고향을 이렇게 그리게 또 해주셔서 잘 또 연극을 해주셔서 아주 잘하십니다. 꿈해본 내 고향이 지금도 꿈을 꾸면 거기가 꾹혀요. 이상해요. 그래서 내가 이제 72살인데 거기 떠난 지가 벌써 한 55년 됐는데도 꿈을 꾸면 거기가 꾹혀요. 지금도. 이런 데서 어떻게 살라고. 서울에 살다가 물안리 외갓집으로 온 에린이. 낯설기만 한 동네에서 친구도 사귀지만 적응하기가 쉽지 않은데요. 버리긴 누가 버려? 진짜. 그런 다음에는 미국으로 유학도 가지. 밥을 그렇게 먹는 둥 마는 둥 하냐? 그럼 커피는 있어요? 커피? 익숙한 말투, 실제 춘천 지명이 나와서 춘천 시민들에게는 더 친근하게 다가옵니다. 저희가 시민분들이 모여서 하시는 거라서 각자의 다른 캐릭터가 살아있어요. 각 배역마다. 그래서 그 살아있는 캐릭터를 직접 마주하면서 되게 활기찬 모습을 느끼실 수가 있거든요. 저기 옥수수 심은 밭은 누구 건데 그럼? 김씨네 거 부쳐 먹었지. 시방 내가 니한테 짐이 될까봐 이러냐? 변변찮은 집이라도 하나 사려면 돈이 있어야 사지. 아, 또 다른 동네에 가면 다 모르는 사람인데 거기서는 어떻게 살아? 거기서 뭘 붙여먹고 살 건데? 엄마한테 편지 온 거 없어? 소양강댐 건설이 시작되면서 고향을 떠나야 했던 주민들, 그리고 그 갈등이 폭발합니다. 외갓집을 떠나기로 마음먹은 에린, 외할머니 몰래 짐을 싸는데요. 컸으니 가는 길 안 잡는다. 가져가. 커피가루요. 재미도 있는데 반면에 너무 슬픈 게 너무 슬퍼요. 처음으로 무대에 서는 거거든요. 그래서 어떻게 보면 처음이 주는 그런 설렘이 있는 그런 무대인 거죠. 제가 처음 연기를 한 기억이 초등학교 1학년 때인데 그 같은 반 아이들 앞에서 그 연기를 했던 그 기억이 뭔가를 저한테 줬어요. 내가 살아보지 못한 인생을 경험해 볼 수 있고 많은 사람들께 그 경험을 알릴 수 있는 게 매력이라고 생각합니다. 또 다른 사람의 삶을 지금 내가 살아보는 거잖아요. 그 이해하고 또 좀 폭이 넓어질 것 같고 서로가 제가 못해도 잘한다고 응원을 해줘서 제가 지금 오늘 이 자리에 앉아 있을 수 있는 건 저희 단원들의 힘이라고 저는 생각을 하고 이제 연극을 보시게 되면 아마 소양강댐 이런 데 가시면서 다른 기분으로 우리가 많은 사람들 여기 때문에 자기 터전을 잃고 추억을 잃어버린 사람들이 있구나 생각하면서 서로 사랑하고 그렇게 살아갈 것 같습니다. 그래서 이 연극을 꼭 보셔야 합니다. 신부급 주민들의 열정으로 다시 무리로 떠오른 소양강댐의 눈물 젖은 사연들. 자연의 아름다움 그 너머에 누군가의 희생과 애환이 담겨 있음을 새삼 느낄 수 있을 텐데요. 연극 에렌이 외갓집에 온 당신에서 만나보세요.
너무 찐으로 행복하다. 선선해진 날씨에 많은 사람들이 캠핑을 즐기러 떠나는데요. 캠핑하면 빠질 수 없는 소울푸드가 있죠. 바로 소시지. 소시지는 먹는 방식도 다양하게 즐길 수 있는데요. 케이싱에 고기를 넣어 만드는 소시지. 소시지 하면 가장 먼저 떠오르는 나라 독일. 독일 수도원 정통 방식으로 만든 소시지의 맛을 이곳에서도 맛볼 수 있다고 하는데요. 지금 만나봅니다. 이곳은 수도원의 한 소시지 공장. 아침부터 분주해 보이는데요. 신선한 냉장육이 오면 먼저 불순물 제거 작업에 들어갑니다. 2003년도에 독일 수도원에 가서 배워왔습니다. 뭐 양념이라든지 향신료라든지 방법부터 독일 거를 이제 지금 쓰고 있기 때문에 그런 데서 아마 차이가 있지 않을까 그런 생각을 합니다. 정리된 고기는 살코기를 골라내 지방과 혼합하는 과정을 거치는데요. 여기에는 특별한 이유가 있다고 합니다. 고기는 돼지고기 후지를 사용하고 있고요. 그 후지와 지방을 적정한 비율로 섞어서 같이 사용하고 있습니다. 그 이유는 소세지 만들 때 서로 고기와 다른 양념과 결집을 서로 도와주고 풍미를 훨씬 더 주기 위해서 그렇게 사용하고 있습니다. 소시지의 수익금은 수도원이 운영하고 있는 교육, 의료, 복지 사업에 사용된다고 하는데요. 정성을 담은 맛으로 많은 이들의 입맛을 사로잡은 수도원의 소시지. 소시지는 언제부터 한국에서 만들어졌을까요? 그 해답을 이곳 수도원에서 찾을 수 있었는데요. 개항기, 신문물이 쏟아져 나올 당시 독일인 칼리츠키를 통해 조선에 처음 수입된 소시지. 1909년 조선으로 온 독일 선교사들. 조선의 문화와 음식에 적응을 했지만 딱 하나 부족한 게 있었는데요. 독일인들의 주식, 바로 소시지였습니다. 우리 수도원의 선교사들이 1909년에 파견되기 시작했습니다. 그때 독일 사람들이 오면서부터 그 사람들은 그 전부터 그 순대를 먹었어요. 그리고 각 가정에서도 순대를 만들어 가지고 보관하고 먹었고, 그래서 그때 이제 독일 선교사들이 같이 생활하면서 순대를 만들게 됐죠. 독일 선교사들은 수도원에 기도하고 일하라는 정신에 따라 공동체의 작업자족을 위해 소시지를 만들기 시작했는데요. 그때부터 그들은 고향의 맛인 소시지를 직접 만들어 먹었다고 합니다. 여기가 예전에 소시지 만드는 곳이었고요. 여기 보시면 옛날에 썼던 가마솥이 아직도 이렇게 남아 있습니다. 이곳은 순대방인데요. 당시 순대라고 불린 소시지를 만드는 곳이라고 해서 붙여졌다고 합니다. 지금 여기 보시면은 이제 그때 소시지를 만들어서 여기다 이 솥에다가 이제 삶았던 가마솥이 아직도 이렇게 남아 있습니다. 그때는 지금처럼 뭐 외부 판매 같은 거를 하지 않았기 때문에 그냥 수도원 안에서 소비하는 용도로 이제 조금씩 만들어 먹었기 때문에 그냥 작은 기계 몇 대만 놓고 이제 그때는 그렇게 만들고 했었습니다. 수도원 소시지는 2011년 이후부터 일반인들에게도 판매되기 시작했습니다. 자, 이제 소시지가 되는 결정적인 과정. 케이싱 작업에 들어가는데요. 천연 돼지 창자로 얇게 만든 껍데기에 고기를 가득 채웁니다. 꽉꽉 채운 모습이 아주 탱탱하네요. 탱탱해. 구워스트는
독일 말로 소세지라는 뜻입니다. 겔브 소세지, 바이스부어스트 같은 경우는 독일 미넨 지방에서 이제 주로 이렇게 만들어지는 전통적인 소세지입니다. 마늘 소세지, 그릴 같은 경우는 한국 사람들의 입맛에 조금 더 맞게끔 드실 수 있도록 그렇게 만든 제품입니다. 소시지를 정해진 온도의 물에 삶은 뒤 찬물에 담가 냉각하고 물기를 건조시키면 독일 정통 방식의 소시지가 비로소 완성됩니다. 이제 수도원에서 전통적으로 내려오는 하나의 이제 사업이었고 일이었고 그렇기 때문에 앞으로도 이제 계속 이어질 거라고 이제 생각을 하고 계속 이어져오는 역사 그 한 부분을 제가 하고 있구나 하는 그런 자부심도 있고 이런 자부심들이 또 다른 어떤 후배들한테 전통도 이어지고 그런 생각은 늘 가지고 있습니다. 누군가에겐 향수병을 달래주기도 하고 또 누군가에겐 감사의 선물이 된 소시지. 그 속에는 수도원의 이야기와 사람들의 건강을 염려하는 마음이 담겨 있었습니다. 안녕하세요 여러분, 감아저씨입니다. 자 여러분, 여름이 갔습니다. 이제 우리 낭만의 계절, 우리 가을이 왔습니다. 예. 근데 이 날씨는 좋아졌고 이 축제는 한창인데 제 마음은 헛헛하네요. 여러분들, 이런 공허한 마음, 이런 외로운 마음, 이런 헛헛한 마음을 달랠 수 있는 또 가을 축제가 지금 강원도에서, 원주에서 열리고 있다고 해서 제가 오늘 한번 와봤습니다. 과연 어떤 축제인지 저와 함께 가보시죠. 가을 정취를 물씬 느끼기 좋은 요즘, 남녀노소 함께 즐기기 좋은 행사가 치악산 둘레길에서 열렸습니다. 걷고 마시고 노래하라. 향긋한 차와 시한 구절, 그리고 음악회가 어우러지는 곳, 둘레올레 페스티벌로 가봅니다. 날 좋은 가을날 원주 치악산 둘레길에 위치한 성문사를 찾았습니다. 자, 오늘 진행되는 이 둘레올레 페스티벌, 일단 이름이 또 굉장히 귀엽기도 하고 좀 특이합니다. 어떤 뜻을 갖고 있나요? 네, 둘레길에 많이 놀러 오시라는 뜻으로 둘레올레, 모두 다 와라. 자, 그럼 이 둘레올레 페스티벌이 개최된 이유가 뭐 있을 것 같아요? 특별히 계기가 있나요? 네, 저희 소제목이 치악 세대 어울림 한마당 이렇게 돼 있습니다. 그래서 원주 시민의 자랑인 치악산을 매개로 해서 여러 세대들이 한 자리에 모여서 넉넉하고 즐거운 추억을 만드시라고. 오늘 뭐 어떤 코스들, 뭐 어떤 체험들, 뭐 어떤 프로그램들이 준비되어 있는지도 궁금합니다. 2시에 온 가족들이 함께 걸을 수 있는 둘레길 걷기 행사, 그리고 학생들을 위한 백일장 사생대회가 준비되었고요. 그 다음에 지역 먹거리 축제, 그리고 치악 들차회, 저녁 시간에는 여러 세대가 같이 공감할 수 있는 최백호 밴드를 모시고 저녁 공연을 준비를 했습니다. 가을을 만끽하는 첫 번째 방법, 바로 치악산 둘레길에서 만나볼 수 있었는데요. 저도 둘레길 걷기에 동참했습니다. 지금 굉장히 올라오실 때 많이 힘들어하시는 것 같은데 괜찮으신 거예요? 아니, 여기 관계자분께서 가깝다고. 오늘 저희가 이제 지금 걷고 있는 게 치악산 둘레길이잖아요. 여기 혹시 와보신 적 있으세요? 저기 다른 치악산 둘레길은 가봤고 이쪽은 처음인데 너무 좋은 것 같아요. 이쪽 길의 매력은 어떤 게 있습니까? 이게 되게 말 그대로 둘레길이잖아요. 네네. 그래서 걷는 거가 너무 좋게끔 잘 되어 있는 것 같아요. 그러니까요. 저도 지금 아직 사실 해가 떠 있을 때는 그래도 조금 더운 편인데 이쪽은 이렇게 나무숲들이 가려주고 있어서 너무 좋고, 근데 또 이쪽에는 딱 이렇게 뷰가 바라보는 전망 뷰가 너무 아름다운 것 같아요. 치악산 둘레길 제1코스 꽃밭 머릿길을 걷는 시간을 가졌는데요. 산세와 어우러진 장관의 가을 경치도 감상하고 플로깅까지 진행했습니다. 자, 우리 둘레올레길 페스티벌에서 우리
금방 둘레길을 어떻게 이렇게 빨리 다녀오셨어요? 아, 난 처음에는 엄두가 안 났는데요. 네. 너무 그 숲이 시원하고 네. 우리가 걷기가 딱 나이가 먹은 사람도 걷기가 딱 좋고요. 네. 이런 둘레길을 걸으면서 건강도 지켜주시고 또 이렇게 선물도 주시고 네. 완주하니까 네. 너무 좋고 보람 있고 이런 행사가 네. 원주에서 계속 진짜 좀 자주 있었으면 좋겠어요. 아 그래 그럼 내년에 또 하면 또 올 거예요? 아 그럼요. 당연히 또 오지. 아 당연히 또 와? 예. 가을을 즐기는 두 번째 방법. 가을하면 또 이 맛있는 가을차를 빼놓을 수 없겠죠? 종류별로 맛볼 수 있는 향긋한 차 내음이 코를 감쌌는데요. 초가을, 심신을 달래줄 가을차를 즐긴 시간. 설명을 듣고 마셔보니 또 색다른 재미가 있더라고요. 자, 우리 둘레올레 페스티벌에는 뭐 다양한 즐길거리, 볼거리 외에도 또 먹거리가 또 있는데 이 중에서 굉장히 고급진 먹거리가. 네. 지금 네. 성문사 마당에서 성문사 다도에서 들차회를 준비했습니다. 네. 그럼 오늘 어떤 차들이 준비가 돼 있나요? 지금 9월이지만 날씨가 좀 덥잖아요. 네네. 그래서 시원한 냉차인 연꽃차랑 오미자차 그리고 어르신들은 더워도 따뜻한 차를 원하시잖아요. 그래서 황보이차랑 청차를 준비했습니다. 배가 출출해질 무렵 행사장 곳곳에서는 지역 먹거리 장터까지 열렸는데요. 소소한 주전부리부터 고픈 배를 달래줄 먹거리까지 맛있는 한 끼를 즐길 수 있었습니다. 가을을 즐기는 세 번째 방법. 가을에 떠오르는 시한 구절을 화폭에 담아보는 시간인데요. 초중고교 100일장도 열렸습니다. 운치 있는 시와 시화를 통해 가을을 즐길 수 있는 시간이었죠. 제가 쓴 시도 한번 감상해 보실까요? 제목 갑과 을. 여름이 가고 찾아온 가을. 뜨거운 열정이 타고난 뒤에 외로움이 가슴에 수놓인 가을. 사랑은 갑, 나는 항상 을. 눈물이 앞을 가리는 시 한 구절 뽑고 나니 합장주를 만드는 체험까지 진행됐는데요. 이제 막 해가 져 성문사의 가을밤을 즐길 차례입니다. 자, 이제 우리 둘레올레 페스티벌이 점점 막바지를 향해 달려가고 있는데 네. 와, 어때요? 느낌이 가을이 온 것 같지 않나요? 하늘도 높고 바람도 솔솔 불어오고 정말 이제 가을 분위기가 물씬 느껴지고 좋아요. 그러니까요. 네. 오늘 축제 어떠셨는지? 치악산 둘레길 걸으면서 맨발로 저는 걸어봤거든요. 너무 기분이 좋고 힐링이 됐어요. 참 이런 날이 자주 있었으면 좋겠다 이런 생각이 들었어요. 그리고 우리 개인적으로 또 이제 가을이 왔잖아요. 네. 가을에 뭐 하시고 싶은 일 같은 거? 올가을에는 코로나로 힘들었던 모든 분들이 이 가을을 통해서 풍요로운 결실을 맞는 것처럼 많은 분들 마음속에 행복이 가득했으면 좋겠고 건강하시기를 원합니다. 자, 우리 또 둘레올레 페스티벌을 즐기고 계시는 우리 미모의 또 여인분들이 계셔가지고 안녕하세요. 네, 반갑습니다. 네, 오늘 둘레올레 페스티벌 와보셨는데 오늘 이제 축제가 막바지 향해 가고 있잖아요. 네, 오늘 네. 하루 즐기신 소감이 어떠신지? 오늘 걷기도 무척 행복한 시간이었고요. 날씨도 또 아주 맑고 가을날 참 좋은 경험이었던 것 같아요. 네, 이제는 또 이 가을밤에 어울리는 네. 멋진 음악 공연이 남아 있잖아요. 네네. 혹시 평소에 좀 좋아하시던 분이 나오셨는지? 저는 아주 최백호 선생님 팬이에요. 노래를 너무 좋아하고 낭만에 대하여 그거 들으려고 왔어요. 네네. 또 가을하면 낭만의 계절 아니겠습니까? 네네. 선생님 오늘 음악 이렇게 잘 준비해 주셔서 너무 감사드리고 제가 재미있는 음악 공연 아주 잘 즐기고 행복한 가을밤 보내고 가겠습니다. 감사합니다. 가을을 즐기는 마지막 방법, 바로 아름다운 선율을 빼놓을 수 없겠죠? 가을밤 제대로 된 낭만을 즐길 공연이 곧 시작되는데요. 가을에 어울리는 목소리, 가수 최백호 씨의 노래로 가을밤이 무르익어 갔습니다.
가을을 즐기기 좋은 요즘 청명한 가을 하늘 아래서 걷고 얻고 가을차도 마시고 아름다운 시향구절과 노랫소리에 가을의 낭만을 즐긴 시간이었습니다. 여러분도 얼마 남지 않은 가을을 둘레길에서 만끽해보면 어떨까요? 강릉시 강동면 임곡리에서 주인공을 만났습니다. 저는 강동면 임곡리에서 목재 가공업을 하고 있는 임업 후계자 최강훈입니다. 한지는 93년부터 시작해서 벌목서부터 계속 하다가 이제 장작 가공은 한 8년 정도 된 것 같습니다. 아버지가 이 나무 계통에 계셔가지고 이제 내려와서 이제 밑에서 심부름 하다 보니까 이제 이게 이 계통에서 일을 하게 됐습니다. 임업 후계자는 지금 한 3년 좀 넘었습니다. 작년까지만 해도 표고 종균을 해가지고 이제 생산을 했는데 그걸 하다 보니까 임업 후계자 이제 양성하는 그 교육을 받게 됐습니다. 그래가지고 후계자 수료증을 하고 후계자가 됐죠. 여러 사람들을 많이 알고 이제 정보도 교환하고 그게 좋은 것 같습니다. 나무와 함께하며 하루 24시간이 모자라게 바쁘다는 최강훈 씨. 저는 이제 주가 이제 산에 벌목을 해서 생산을 해서 이제 판매하는 게 주 소득이고 이제 이 장작은 겨울 한철 이제 해서 판매를 하는 거예요. 그래서 주 소득은 산 이제 임업이죠, 임업. 벌채. 마음에 드는 나무를 구하는 건 사실 쉬운 일이 아닙니다. 임야를 고를 때 소개도 받고 제가 직접 이렇게 찾아서 다니는데 찾아다닌다 해서 다 살 수 있는 건 아닙니다. 이제 산주분하고 가격도 맞아야 되고 참나무가 이제 좀 옹이가 없고 똑바로 선 나무들을 주로 찾아다닙니다. 지금 1년을 야적을 해서 자연으로 원목을 말려가지고 질 좋은 이제 참나무를 지금 저기서 건조를 거의 100% 시킵니다. 이 일도 엄연히 계절을 탔는데요. 찬바람이 불기 시작하면서 장작 판매량도 덩달아 늘어납니다. 저희는 이제 가을 들어설 무렵부터 이제 한 10월서부터 2월 달까지 이제 나갑니다. 나무가. 지금 사시는 분들은 이제 좀 부지런하다고 할까, 이렇게 미리 이제 준비를 해놓는 분들이고 거의 12월 달, 1월 달 사는 분들은 딱 떨어졌을 때 삽니다, 나무를. 그 떨어졌을 때 사도 크게 지장이 없는 게 여기서 건조해서 나가니까 바로 뗄 수 있고, 근데 이제 간혹 2월 달에 이렇게 시킬 때는 건조시킨 나무가 없으면 이제 젖은 나무가 가니까 그게 미리미리 사는 게 좀 좋죠. 유난히 습하고 유난히 비가 많이 내렸던 올여름. 손을 놓은 채 먼 산 보듯 바라만 봐야 했습니다. 장마 시작될 부터 이제 9월 초까지 조금 비수기죠. 여름에 나무가 이제 물이 오르기 시작하면은 젖은 나무 잘 안 타니까 금방 부패가 되니까 작업을 거의 안 합니다. 나무마다 쓰임이 제각각인데요. 땔감나무로는 뭐가 가장 좋을까요? 말없이 타오르며 오랜 시간 온기를 내어주는 나무가 으뜸이라는데요. 제일 이제 장작으로서 좋은 거는 우리가 말하면 굴참나무 있지 않습니까? 굴참나무. 그게 숯을 만드는 나무라 가지고 질이 단단하면서 열 효율이 높습니다. 그리고 소나무 같은 경우는 거의 벽난로나 이 가정에서는 잘 안 뗍니다. 이게 송진이 있어서 끓음 때문에
이제 화재 위험도 있고 그래서 소나무는 선호를 안 하죠. 이게 100% 참나무. 참나무는 그 숯이 밤새 가기 때문에 온도를 계속 유지해주고 소나무는 금세 사그라드니까는 밤새 불을 계속 뗄 수는 없으니까 참나무 집어넣고 밤새 밤을 이제 새벽에 나와서 또 집어넣고. 저희가 생산해서 현장에서 생산해서 가공까지 해서 직접 나가니까 가격이 좀 저렴한 편입니다. 이제 소비자 입장에서는 비싸다 생각하는데 많이 저렴합니다. 거의 가정집에서 벽난로용으로 구입을 하면은 지금 2톤 이제 2톤이 루베로 하면은 한 3.2루베 되거든요. 그 정도면은 1년을 나는 것 같더라고요. 여기까지 본 결과 거의 한 차. 많이 떼시는 분들은 2차 정도 가져가시고. 장작은 용도에 맞게 선택해야 하는데요. 원하는 길이와 두께로 주문이 가능하죠. 예, 이제 벽난로용은 저희가 규격이 한 30cm에서 35cm 규격으로 가고 그 이제 찜질방 아궁이 떼는 거는 거의 50cm가 갑니다. 아궁이가 깊으니까. 그리고 이제 캠핑장 이제서 사용하는 거는 25cm 그게 이제 빨리 탈 수 있는 나무 빨리 가늘게 쪼개 가지고 그렇게 해서 하고 있습니다. 작업을 지금 이제 쳐서 지났으니까 많이들 작업을 합니다. 이제 구규림이든 사유지든. 그러면 지금 나무 베시는 분들이 뭐 지금 인원이 없다 보니까 인건비도 많이 비싸고 사람 구하기가 힘듭니다. 뭐 손가락 절단 사고도 좀 나고 엔진톱에 뭐 다리도 많이 다치고 좀 인사사고가 잦은 사고가 많이 났습니다. 작업을 못 하는 데도 많고 그러다 보면 이제 시기를 놓치면은 눈이 이제 12월 달 되면 눈이 오지 않습니까? 그러면 산에서 나무 비워놓고 내려오질 못하는 경우가 많죠. 인력난을 해소하기 위해 결국 자동화 공정은 필수가 됐습니다. 이 사람 구하기도 힘들고 그러다 보니까 이제 기계를 이제 자동화를 설치를 했는데 인건비가 많이 절약이 됩니다. 그리고 작업도 빠르고 이 대량 생산이 가능하고 그러다 보니까 이제 이 판매도 가격도 좀 많이 낮추고 이게 많이 좋아졌습니다. 소비자들의 심리적 부담감을 줄이기 위해서 넉넉한 인심도 잊지 않는데요. 예, 이게 나무가 이 가정에서 벽난로 떼시는 분들이 이거 떼려고 하니까 이게 금방 떼지 않습니까? 이게 벽난로에 들어가면은 그게 이제 아까워서 잘 못 떼고 이제 뭐 지인들이나 가족들이 오면은 훈훈하게 그때만 떼는 것 같습니다. 그래서 저는 나무를 정량을 보내는 게 아니라 이제 거기에 수북하게 올려서 보기 좋게 많이 떼시라고 덤으로 많이 갑니다. 예, 지금 뭐 앞으로 뭐 힘 닿는 데까지 열심히 해서 이제 생산해가지고 소비자들한테 뜨신 겨울을 날 수 있게 그게 제 목표입니다. 최가훈 잘하자 화이팅! 큰 목소리를 내며 타오르다 이내 불꽃이 사그러들기보다는 말없이 타오르며 따뜻한 온기를 내는 참나무 장작처럼 세상을 따뜻하게 덮여주길 응원합니다.